క్రిస్మస్ ఈ పేరు వింటేనే సార్వత్రిక క్రైస్తవ్యం గుండె నిండా సంతోషం, మోముపై చిరునవ్వు ఒక్కసారిగా కనిపిస్తాయి. కొందరి అభిప్రాయం ప్రకారం క్రిస్మస్ అంటే ఇంటిపై వెలుతుర్లు విలజిమ్మేలా చేయటం, ఒంటిపై నూతన వస్త్రాలతో అలంకరించుకోవటం. ఇన్ని వివిధములైన ఆలోచనలు క్రైస్తవ్యంలో రాజ్యమేలుతూ ఉండగా, అసలు దేవుని మనస్సులో క్రిస్మస్ అంటే ఏంటి? దేవుడు ప్రేమయే ఉన్నాడు. ప్రేమ కలిగి ఉండి దానిని అనుభవించేవారు లేకపోతే ఆ ప్రేమకి అర్థమేముంది? కేవలం తన ప్రేమను అనుభవించడానికే తన పోలికలో తన స్వరూపంలో నరుని సృజించారు. కానీ పాపం చేసి మానవుడు దేవుని పోలికను, ఆయన ఇచ్చిన మహిమను కోల్పోయాడు. దేవునికి దూరం అయ్యాడు, పాపానికి బానిసయ్యాడు, శత్రువు చేతిలోకి వెళ్ళిపోయాడు, నిరీక్షణకి ఆధారమే కోల్పోయిన దుర్దశలోనికి వెళ్ళిపోయాడు. ఇక ఏం చెయ్యాలో దిక్కు తోచని స్థితిలో పాపపు ఊబిలో అల్లాడిపోతూ ఉండగా, చూస్తూ ఊరుకోలేని తండ్రి ప్రేమ మరలా వారిలో ఆ మహిమని, ఆ పోలికను చూచినట్లుగా తన సొంత కొడుకుని ప్రజల రక్షణార్థమై ఇచ్చేసింది. తండ్రి ఇచ్చాడు కదా అని నాకెందుకులే అని కుమారుడు అనుకోకుండా, ప్రజల రక్షణార్థమై విడిచిపెట్టకూడని భాగ్యమని ఎంచుకొనకుండా మహిమని విడిచి, సింహాసనాన్ని విడిచి ప్రజల రక్షణార్థమై భూమి మీదకు వచ్చేసాడు. ఓ ప్రక్కన తన వివాహమే జరగాల్సి ఉన్న ఈ కార్యం చేస్తే తన పరువు పోతుంది, తన వివాహం ఆగిపోతుంది, తన వారందరూ దూషిస్తారని తెలిసిన దేవుని చిత్తానికి తల వంచి మరియా తన శరీరాన్ని దైవ కార్యానికి అప్పగించింది. రహస్యముగా విడనాడాలని ఉద్దేశించినప్పటికీ ఇది దేవుని వలన జరిగినదని వాక్యాన్ని మోస్తున్న మరియకి యోసేపు సహకారం అందించారు. అంటే తండ్రి తన కుమారుణ్ణి వదులుకోకపోతే, కుమారుడు తన మహిమను వదులుకోకపోతే, అవమానాలైన తన శరీరాన్ని దైవ చిత్తానికి అప్పగించకపోతే, వాక్యాన్ని మోస్తున్న వారికి యోసేపు సహకరించకపోతే అసలు క్రిస్మస్సే జరిగేది కాదు. అంటే ఒక్క మాటలో చెప్పాలి అనంటే క్రిస్మస్ అంటేనే త్యాగం. ఈరోజు మనకి రక్షణ కలిగింది అనంటే, మన ముఖంపై క్రిస్మస్ నవ్వు విరుబూసింది అనంటే దీని వెనకాల కొందరి త్యాగం ఉన్నది. నేను అంటున్నాను, ఇంకా అనేకుల జీవితాల్లో క్రిస్మస్ కాంతులు విరబోయినట్లుగా మనం కొంత వదులుకుందాం, మనం కొంత త్యాగం చేద్దాం. నిజమైన క్రిస్మస్ ఆనందాన్ని కొందరి గుండెల్లోనైనా నింపుదాం, కృప పొందుదాం, ప్రభు అక్కడి కొరకు సిద్ధపడదాం. పరిశుద్ధాత్మ దేవుడు తోడయండి, కడవరకు తొట్టిల్లకుండా నడిపించునుగాక. ఆమేన్, ఆమేన్.